މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ހުޅުމާލޭގަ އިމާރާތްކުރާ ދާރުއްސަލާމް ވަގުފް އިމާރާތުގެ ބިންގާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުއްވައިދެއްވުން. ގޭންގް ކުށްތަކުގެ ގާނޫނުގެ ދަށުން ބަލާ މައްސަލައެއްގަ މުދާ ހިފެހެއްޓުމުގެ އަމުރަކަށް އެދޭތާ 7 ދުވަސް ތެރޭ އެ އަމުރާމެދު ކޯޓުން ގޮތް ނިންމަން ޖެހޭ ގޮތަށް ގަވާއިދެއް އެކުލަވާލާ އާއްމުކުރުން. މިދިޔަ އޭޕްރީލް މަހުގެ 18 ވަނަ ދުވަހު ހެންވޭރު މިޓާޒްގެ ފުރާޅުމައްޗަށް ވެއްޓިފާ އޮއްވާ ފެންނަ ހައްވާ ޔުމްނު ރަޝީދާ އެއްކޮށް، ހާދިސާ ހިނގި ވަގުތު ހުރި ގަލޮޅު އެރިއަދޫ ރައުދު އަޙްމަދު ޒިލާލްގެ މައްޗަށް އިތުރު އަދަބެއް ނުލިބޭ ގޮތަށް އެ މައްސަލާގަ ހުކުމް ކުރުން. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ރިސޯޓް ތަރައްގީކުރުމަށް ރަށް ނުވަތަ ބިން ނުވަތަ ފަޅު ދޫކުރެވޭ ގޮތަށް ގާނޫނު ބަދަލުކުރަން މަޖިލީހަށް ހުށަހެޅި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.